హాయ్ ఫ్రెండ్స్, ఈరోజు మన వంటింటిలో ఉన్న ఒక ముఖ్యమైన దినుసు గురించి మీకు చెప్పబోతున్నాను. అదే పసుపు. ఈరోజు పసుపు గురించి, దాని ఉపయోగాల గురించి తెలుసుకుందాం. ఈ పసుపు సీజనల్గా వచ్చే దగ్గు, జలుబు ఇంకా రకరకాల వ్యాధుల్ని నివారిస్తుంది. పసుపును యాంటీసెప్టిక్ అని డాక్టర్స్ వ్యవహరిస్తారు. అంటే ప్రస్తుతం మనల్ని ఇబ్బంది పెడుతున్న దగ్గు, జలుబు, తుమ్ములు ఇలాంటి వాటి నుంచి ఎలా బయటపడాలో, దాన్ని ఎలా వాడాలో ఇప్పుడు తెలుసుకుందాం. ఇందుకు మనకు కావలసినవి: ఒక గ్లాస్ పాలు, చిటికెడు పసుపు, 1-2 యాలకులు. ముందుగా పాలను స్టవ్ మీద పెట్టి మరిగించాలి. అలాగే యాలకుల్ని తొక్క తీసేసి గాని, లేదా తొక్కతో పాటు గింజల్ని కూడా మెత్తని పౌడర్గా చేసుకోవాలి. ఇప్పుడు మరుగుతున్న పాలలో యాలకుల పొడి వేసి బాగా మరిగించాలి. అయితే యాలక పొడిని చివర్లో కూడా వేసుకోవచ్చు. ఇప్పుడు చిటికెడు పసుపు వేసి పాలను మరో పొంగు వచ్చేదాకా బాగా మరిగించాలి. తర్వాత ఈ పాలను పక్కకు తీసి కాస్త గోరువెచ్చగా అయ్యాక ప్రతిరోజు క్రమం తప్పకుండా తాగుతూ ఉండాలి. ఇలా తాగుతూ ఉంటే పదే పదే ఇబ్బంది పెడుతున్న దగ్గు, జలుబు చిటికెలో తగ్గిపోతాయి. ఇవి పసిపిల్లల దగ్గర నుంచి వృద్ధుల వరకు అందరూ వాడదగ్గ చిట్కా. చూశారు కదా, చాలా తేలికైన ఈనాటి మన వంటింటి చిట్కాను.